สดีค่ะ พี่น้องป้องปายสู่ผู้สู่คนสู่กำสู่ฝ่ายค่ะ พี่น้องค่ะ ขับต่อไปบนถนนหมายเลข 24 อีก 37 กิโลเมตร ตอนนี้นะคะ ก็เป็นวันที่ 24 ธันวาคมนะคะพี่น้องค่ะ ซึ่งมื้อนี้นะคะ ถือว่าเป็นงานแรกก็ว่าได้นะคะ ที่เฮาลงเวทีเต็มนะคะ แต่ว่าจะไม่ได้มีแค่ฉากแล้วก็ป้ายไฟนะคะ เพราะว่ามันชุลมุนนะคะ ทุกคนคะ และอีกอย่างหนึ่ง งานมื้อนี้นะคะ ถ้าพี่น้องจำได้นะคะ สมัยตอนวันที่เท่าไหร่ก็เฮามานี่แหม วันที่อะไรนะพี่น้อง ที่ว่าเพิ่นฮ้อน มื้อนั้นมางานแต่งเพิ่นค่ะพี่น้องค่ะ มื้อนั้นมางานแต่งเพิ่น เจ้าภาพห่อบักหุ่ง ห่อเหล้า ห่ออันนั้นอันนี้ ห่อกับข้าวกับน้ำให้กินบักหลายหนึ่งค่ะพี่น้องค่ะ บัดนี้นี่ เจ้าภาพมักแฮง เจ้าภาพถืกใจ เจ้าภาพมัก เจ้าภาพถืกใจแฮง เจ้าภาพก็เลยจ้างต่อมื้อนี้อีกค่ะ เป็นงานเลี้ยงภายในบริษัทนะคะ แต่ว่าเอาแบบเต็มรูปแบบเลยนะคะ เอาแบบจัดเต็มเลยนะคะพี่น้องคะ วันนี้นะคะ เต็มรูปแบบเลยพี่น้อง แล้วก็วันนี้นะคะ เราใช้เวทีเครื่องเสียงของสายัณห์ซาวด์อุบลค่ะพี่น้อง ซึ่งถือว่าเป็นครั้งแรกด้วยเนาะ ถือว่าเป็นครั้งแรกเลยนะคะ ที่เฮานะคะ ใส่เครื่องเสียงของ ถือว่าดังระดับหนึ่ง ดังเลยล่ะค่ะ เป็นของเพิ่นเลย แม่นค่ะพี่น้องคะ เฮียยัน แล้วก็เฮียยัน ของเฮียยันเลยนะคะพี่น้องคะ เฮาสิมาพิสูจน์ แต่ว่าบ่ต้องพิสูจน์ดอก เพราะว่ารู้ๆ ชื่อเสียงเพิ่นนี่สุดยอดแล้ว รู้ๆกันอยู่นะคะพี่น้องคะ ชื่อเสียงเพิ่นนี่สุดยอดระดับประเทศเลยก็ว่าได้นะคะพี่น้อง แต่ว่าตอนนี้นะคะ มื้อคืนนั้นเฮามานอนนำอ้ายวิเชียรค่ะพี่น้อง มาฮอดก็ประมาณเที่ยงคืนค่ะพี่น้อง ก็มาฮอดก็กินเนื้อย่างกินหยังกันเรียบร้อย เรียบร้อยแล้วปุ๊บนะคะพี่น้อง ก็เลยพากันนอน ตื่นขึ้นมาเที่ยงก็อาบน้ำแต่งตัวก็ออกมานี่แหละค่ะ กำลังเดินทาง กำลังเดินทางนะคะทุกคนค่ะ กำลังเดินทาง แล้วก็สถานที่วันนี้นะคะ อยู่ที่อำเภอน้ำยืนเนาะ น้ำยืน น้ำยืนค่ะพี่น้องค่ะ มันน้ำยืนอยู่นี่ ปุเปือย ปุเปือยน้ำยืนนะคะทุกคน ซึ่งเป็นสถานที่ไกล ไกล ไกลแฮง มื้อคืนนี่ออกมาเนี่ย ต้องใช้เวลาเดินทาง 2 คืน เพื่อในการพักผ่อนค่ะ บ่ซั้นเหลือตนคนขับรถค่ะพี่น้องค่ะ บ่ซั้นเหลือตนคนขับรถ เพราะว่าทางมันไกลค่ะพี่น้อง ประมาณจักร้อยโล 400-500 โลเด้เนาะ ถึงบ่ สี่ 300 300 400 โลนี่แหละพี่น้อง จากขอนแก่น จากขอนแก่นมาทางพี้นะ รู้สึกว่ามันสิสุดเขตเลยล่ะ สุดเขต มาทางเดชอุดม มาทางเดชอุดม สุดเขตเลยค่ะพี่น้องค่ะ โอ้ย ปวดแข้ว เริ่มปวดแข้วแล้วพี่น้อง ก็เลยมาอัปเดตให้พี่ให้น้องฟังค่ะพี่น้องค่ะ เพราะว่าปกติงานเดือนนี้กับงานเดือนหน้านี่ก็เต็มพี่น้อง แต่ว่างานก็ถูกยกเลิกไป บ่แม่นยกเลิกดอก งานก็ถูกเลื่อนค่ะ ถูกเลื่อนออกไปจังซี้นะคะพี่น้องค่ะ ด้วยสถานการณ์โควิดนะคะพี่น้อง แต่ทุกวันนี้นะคะ เขาก็ผ่อนผัน เขาก็ผ่อนผันให้แล้ว ว่าแบบว่าแล้วแต่สถานที่ จำกัดคน จำกัดจำนวน แล้วก็เป็นงานภายใน เป็นงานเลี้ยงแบบไหน นู่นนี่นั่นเนี่ยจังซี้นะคะพี่น้อง เขาก็แบบ เขาก็ เอา เขานี่อยู่ โอ้ เอฟซีสาวพรนี่ก็ได้ คุณละเงิน เอฟซีสาวพรพี่น้อง เฮ้ย บ่รู้เรื่องเลย ระวังหน้าเป็นสิวพุ่น เฮียตุกพี่น้อง นั่นกูเว้าฮอดไสแล้วบุ ถ้าเกิดว่าเป็นงานภายในนะคะ เป็นงานภายในก็สามารถจัดได้ แล้วก็จัดได้ตามมาตรการนะคะ ตามมาตรการโควิดนะคะทุกคนค่ะ แล้วก็ขึ้นอยู่กับอำเภอตำบลนั้นๆด้วยนะคะพี่น้อง บางหม่องจัดได้ บางหม่องจัดบ่ได้พี่น้อง บางหม่องจัดได้ บางหม่องจัดบ่ได้ บางหม่องก็จัดได้ จัดบ่ได้จังซี้นะคะพี่น้องค่ะ ก็แล้วแต่ดุลพินิจของผู้นำนั้นๆนะคะพี่น้องค่ะ แต่ถ้าเกิดว่า คันแม่น คันแม่นอันนี้ก็อยากให้จัดได้ล่ะค่ะพี่น้องค่ะ มันสิได้มีงาน แม่นบ่พี่น้อง ไปเฮ็ดปากกระจับอีก ปากมันละลาย มันคายแล้ว มันจะได้มีงานนะคะพี่น้องค่ะ ได้มีงาน มีเงินมาเลี้ยงครอบครัว เลี้ยงชีพ เลี้ยงพี่น้องลูกน้องป้องปาย สู่ผู้สู่คนนะคะพี่น้องค่ะ คันแม่นมีงานก็ดีเนาะ แต่ว่าซุมื้อนี้ก็คือว่านั่นล่ะพี่น้อง พี่น้องว่าเด้อ ไปหา พี่น้องไปไสมาไสกะรักษาสุขภาพเจ้าของนำแน่ก็แล้วกันค่ะ เพื่อป้องกันโควิด แม่นหยัง เอฟซีสาวพรนี่ก็ได้ ไปไส ไปไส สั่งเจ้า สิไปไส คือสั่งเจ้า เอฟซีสาวพร ข้อยสิเบิ่งสาวพร ฮะ สิไปไส คือจั่งเอาลูกมาเลี้ยงบ่พี่น้อง คือจั่งมีลูกบ่ คือสั่ง จั่งน้อยจอดเซเว่นก็ไปขนเอาขนม จอดเซเว่นก็ไปขนเอาขนมเด่น เขามักอีหยัง มักข่อย ในเซเว่นแหม มักอีน้อยๆ รถก็หลายหลายมื้อนี้พี่น้อง ไปเดทกัน ฮะ ไปเดทกัน ฮะ ไปเดทกัน ไปเดทหยัง เดชอุดม อ๋อ เขาสิไปข้างหลัง ไปหยัง เอฟซีสาวพร เขาสิไปเบิ่งคลิปสาวพร จะว่าข่อยดังแล้วข่อยหยิ่ง ข่อยหยิ่งจั่งใส ข่อยหยิ่ง เอาตัวเองพูดดิ ฮะ เจ้าว่าข่อยดังแล้วข่อยหยิ่ง ข่อยหยิ่ง เจ้าว่าข่อยดัง ข่อยดังแล้วข่อยหยิ่ง ข่อยหยิ่งทางใส หยิ่งมาที่นี่ เอาไว้ เอาไว้ เจ้าว่า เจ้าว่าข่อยดัง ข่อยดังแล้วข่อยหยิ่ง ข่อยหยิ่งทางใส ให้เว้าก็บ่เว้าคือเพิ่นเด้ เอฟซีสาวพรกับบ่าวแม็กแม่นบ่ เอฟซีสาวพรกับบ่าวแม็กค่ะพี่น้อง ถ้าพี่น้องติดตามทาง YouTube หรือว่าทางเพจนี่ ทางเฟซนี่ พี่น้องสิเห็น แล้วก็สิฮู้จักสองคนนี้นะคะ เพิ่นอยู่ลาวเด้เนาะ เออ เพิ่นอยู่สะหวันนะเขต เพิ่นอยู่ลาวค่ะพี่น้อง สาวพร โอ้ บ่มีไผบ่ฮู้ลาวดอก เจ้าว่าข่อยดังแล้วข่อยหยิ่ง ข่อยหยิ่งทางใส เจ้าว่าข่อยดัง เจ้าว่าข่อยดัง โอ๊ย เขาคือสอนบ่ได้ เจ้าว่าข่อยดัง ข่อยดังแล้วข่อยหยิ่ง ข่อยหยิ่งทางใส หยิ่งแข้วใส่ เดี๋ยวลงนี่ไง เดี๋ยวลงกินข้าวแล้วเนี่ย ไปกินไหนอีก กินแถวนี้แหละ ฮอดไสแล้วนี่ เขาก็เป็นจั่งซั่น ฮอดบายพาส เป็นจั่งซั่น ก็ยังเลี้ยงลูกนี่แหละพี่น้อง เจ้าว่าข่อยดัง อ๋อ อุ๊ย เจ้าว่าข่อยดังแล้วข่อยหยิ่ง ข่อยหยิ่งทางใส ขาคือขี้ร้ายแท้ อู้ รู้สึกว่าบวมมากเลย บวมหมูกระทะ ตาก็บวม ตาแฮงน้อยๆ ตากระตุกๆ บ่ข่อยมีลูกข่อยก็สิบวมอยู่เด้เนาะ บวมกว่านี้แล้ว บ่ข่อยมีลูกอ่ะ ข่อยก็สิไว้ผมยาว แม่ เป็นคุณแม่บ่ เป็นคุณแม่ โอ้ย เขาก็จะไว้ผมยาว อย่าว่าเถาะหญิง เอาจะได้เหมาะสม โอ้ ข่อยเป็นหยังข่อยสิตัดผมสั้น ข่อยเป็นพ่อบ่ เจ๊ก็เป็นป๊าป๊า ป๊าป๊าบ่ เป็นบักไม้ทานบักไม้ คอกับนี่มันซ้ำกันแล้ว เจ้าว่ามินโค เจ้าว่าข่อยดัง เจ้าว่าข่อยดัง ข่อยดังแล้วหยิ่ง ข่อยหยิ่งทางใส โอเคค่ะพี่น้องค่ะ ตอนนี้ก็กำลังเดินทาง เดี๋ยวจักหน่อยสิจอดกินข้าวซะก่อนพี่น้อง แล้วค่อยเดินทางต่อนะคะ เป็นงานเลี้ยงภายในมื้อแลงนี่ เดี๋ยวสิถ่ายบรรยากาศมาฝากพี่น้องทุกผู้ทุกคนเด้อ โอเค คลิปนี้เอาไว้ส่ำนี้ซะก่อน โอ้ย เอาเบิ่งเบิ่งนี่ อดเอาก่อนอย่าฟ้าว อดเอา แล้วมันมีลิขสิทธิ์เอาพี่น้องนี่นั่นเด้อ สาวพรสิมีแนวเซอร์ไพรส์แม่ตู้ สาวพรสิมีแนวเซอร์ไพรส์แม่ตู้ โอเคค่ะพี่น้องค่ะ คลิปนี้เอาไว้ส่ำนี้ซะก่อน ไปก่อน สวัสดีค่ะ บ๊ายบาย